레이몬의 세공 레이몬이 신나게 달리고 있네요 레이몬이 예쁜 세공을 찾았어요 레이몬의 세공을 같이 갖고 놀고 싶은가 봐요 친구들이 레이몬의 세공을 같이 갖고 놀고 싶은가 봐요 어? 그런데 레이몬이 혼자서만 세공을 가지고 가네요 친구들은 함께 공을 가지고 놀며 즐거워하네요 으아! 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 혼자 공놀이를 하던 레이몬은 금세 지루해졌어요 으아! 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 레이몬은 친구들과 함께 놀고 싶어졌어요 어? 흠! 흠! 역시 토몽카 친구들은 함께 노는 것을 좋아하죠 오늘 레이모는 혼자 노는 것보다 친구들과 함께 노는 것이 훨씬 더 즐겁다는 걸 알게 되었어요 빨간 차 장난감 날쌤돌이 레이몬 레이레이몬 토몽카 레이몬 노란 차 장난감 귀염둥이 미니몬 미니미니미니몬 토몽카 미니몬 파란 차 장난감 미금직한 픽트몬 피키피키피트몬 토몽카 픽트몬 초록 차 장난감 카리스마 밀리몬 밀리밀리밀리몬 토몽카 밀리몬 하얀 차 장난감 인공지능 일렉몬 일리일리일렉몬 토몽카 일렉몬 토몽카 토몽카 토이몬스터카